안녕하세요. 닥터맘마 수의사 이영경입니다. 요즘처럼 건조하고 추운 계절에 기침하는 강아지들이 병원을 많이 방문하는데 기침의 원인은 감기, 심장병, 호흡기계 질환 등으로 다양하지만 오늘은 질병이 아닌데 기침하는 강아지 리버스 스니징에 대해 알려드리겠습니다. 보호자분들이 강아지가 코골이 소리를 내요, 코가 막힌 건지 심한 기침을 해요 라는 말을 많이 합니다. 기침 소리가 꼭 숨을 못 쉴 것처럼 들려서 보호자의 가슴을 철렁하게 만들기도 하죠. 코로 공기를 들여 마시면서 나오는 기침 소리라 역재채기 또는 리버스 스니징이라고 불립니다. 보통 재채기가 숨을 들이마신 다음 공기를 내뱉을 때 나오는 것이라면 리버스 스니징은 공기를 들여 마시면서 기침 소리가 나죠. 보통 10초 이내로 소리가 멈추나 1에서 2분 정도 지속되기도 하고 머리 연복을 앞으로 쭉 빼고 소리를 냅니다. 원인을 정확히 알 수는 없지만 비인두 부분의 이물질로 인해 영국의 경련이 일어나고 기관지가 좁아져서 공기를 충분히 마실 수가 없기 때문에 억지로 들여 마시면서 무엇인가 걸린 듯한 소리가 납니다. 이물질을 제거하기 위한 자연스러운 반응에서 나는 소리라 너무 걱정할 필요는 없으며 기침 후에 아무렇지 않게 생활을 합니다. 그러나 기관지 협착증과 구분이 필요합니다. 리버스 스니징은 코 인두 부분의 이물질을 제거하기 위한 자연스러운 반응이지만 기관지 협착증 또는 기관어탈은 연골이 약화되면서 기관지가 좁아져서 약물 또는 수술적 치료가 필요한 질병입니다. 소리만으로는 구별이 어렵기 때문에 거위 울음과 비슷한 기침을 한다면 동영상 촬영을 해서 수의사와 상담을 꼭 해보세요. 재채기하는 이유는 호흡기계에 이물질이 들어왔을 때 이를 제거하기 위해서 하는 것인데 일반적으로는 코 앞부분에 이물질이 들어와 일어나지만 리버스 스니징은 비인두 코 뒷부분에 이물질이 원인입니다. 꽃가루, 항사, 먼지처럼 알레르기를 일으키거나 향수, 담배, 방향제와 같이 냄새가 자극을 주어 발생할 수도 있습니다. 과도하게 흥분한 경우, 음식을 급하게 먹다 살해에 걸린 경우, 목과 식도에 자극이 생긴 경우에도 발생할 수 있습니다. 특히 기관이 좁은 소형견이나 살찐 강아지들, 단두종에서 많이 발생하며 보통 어릴 때부터 증상이 나타나고 나이가 들면서 약해지지만 평생 지속되기도 합니다. 리버스 스니징을 보면 코에 바람을 살짝 불어주거나 콧구멍을 5초 정도 잡고 목을 가볍게 마사지 해주거나 콧등 앞부위를 위아래로 마사지 해주면 가벼운 스니징은 멈출 수 있습니다. 그런데 계속해서 리버스 스니징을 보인다면 비인두 부분에 이물질이 있을 수 있으므로 동물병원에 가서 확인하고 제거해 주는 것이 좋습니다. 평소에 리버스 스니징을 예방하기 위해서는 과도하게 흥분하지 않게 막아주고 음식을 천천히 먹을 수 있도록 도와줍니다. 가장 중요한 건 실내 환기와 청소입니다. 후각이 민감한 강아지들은 향수, 방향제, 담배 냄새가 사람보다 훨씬 더 자극을 받기 때문에 영국의 경련을 일으킬 수 있습니다. 실내 청소는 물론 이불 세탁도 자주 하고 환기도 틈틈이 해주세요. 리버스 스니징이 보인다면 흡연, 디퓨저, 향수를 치워주는 것만으로도 증상 완화를 볼 수 있습니다. 강아지가 리버스 스니징 후에 아무렇지 않게 일상생활하는 것을 보며 불편할 수는 있지만 큰 문제는 아닙니다. 자극 원인만 제거해주면 특별한 치료가 필요하지는 않습니다. 또 환경적인 부분을 개선해주면 대부분은 완화가 됩니다. 그러나 다른 질환과 헷갈릴 수 있기 때문에 지속한다면 꼭 병원을 방문해 주세요. 지금까지 수의사가 알려주는 강아지 리버스 스니징이었습니다. 이와 관련하여 더 궁금하신 점은 아래 댓글이나 저희 닥터맘마 사이트로 문의 부탁드립니다.